แสนชัย เป็นจั่งใดเดี๋ยวนี้ ตั้งแต่กลับมาฮอดบ้านคือทรงหน้าตาบ่ซื่นบ่บานแท้ มีอิหยังบ่สำบายใจก็เว้าให้เกสรฟังได้เด้ออ้าย แม่อ้ายมีเรื่องสำคัญสิเว้านำเจ้าเด้อเกสร เรื่องหยังล่ะอ้าย มันเป็นเรื่องของความจงรักภักดี เป็นเรื่องของการตอบแทนบุญคุณ อ้ายอยากให้เจ้าตั้งใจฟังอ้ายดีๆ เกสรเอ้ย ก่อนสิฟังเรื่องนี้ เมียพี่จงทำใจ บ่แม่นผัวจังใด คิดไปในทางแย่ มันเป็นความจริงแท้ คือคำอ้ายสิว่า อ้ายรับปากองค์ราชา พระทรงเดชเพิ่นไว้ ก็เลยได้คิดหลาย เจ็ดมื้อนัดเพิ่นไว้ ให้อ้ายล่วงไปหา มเหสีสุจิตตา กล่าวมาถวายทาน คันบ่เอาคืนได้ เพิ่นปัจจัยสิบ่อยู่ เพิ่นบอกให้อ้ายฮู้ แม่นตายแท้บ่อยู่นาน คันขาดผู้ตุ้มบ้าน เฮาสิอยู่ดอกแนวใด อ้ายเลยตัดสินใจ มากล่าววิงวอนเจ้า เกสร ว่าสิเอานางเขา เขาไปไสล่ะอ้าย ถวายโตเป็นเมียเพิ่น ฮะ พี่แสนชัย นี่เจ้าเว้าหยังออกมานี่ เจ้าฮู้โตบ่ ใส่ลองเว้าให้เกสรฟังใหม่ดูอ้าย ว่าสิเอานางเขา พี่แสนชัย ถวายโตเป็นเมียเพิ่น เจ้าคงซอยอ้ายได้ เป็นเมียไท้ขอพญาเด้อน้อง น้องเกสร นี่คือความทุกข์ใจที่ซ่อนอยู่ภายใน คำอ้ายไขให้นางฟัง อย่าหน่ายซังทางอ้าย อุบพ่อตายอยากอายเจ้าสิเอาเมียถวายไท้ ความภักดีต่อท่านได้จากอ่านต่อหน้า เกสร เรื่องนี้มีแต่เจ้าผู้เดียวที่สิสามารถซอยอ้ายได้ เจ้าสิว่าจั่งใดล่ะน้องหล้า ได้ยินคำผัวเว้า หัวใจเฮามาลาลอย อย่าให้มันเป็นแบบนี้นะเกสร น้ำตา อีหลีเกสร สิเอาเมียโตเองให้ ผู้มีคุณผู้บุญใหญ่ พี่นาง น้องย้านรับบ่ได้ นางขอไว้ได้บ่ท่าน โอ้ย นาพี่เอ๋ย พี่แสงชัย จักว่าดีหรือเป็นบ้า จั่งได้ว่าให้นางคิด ไผได้ยินก็คงงึดต่อคำพี่ชายเว้า สิเอาเมียตัวเองให้พญาเมืองจั่งใดพี่ หรืออ้ายมีผู้ใหม่แล้ว เลยแกล้งปล่อยนางถิ่มซะบ่พี่แสงชัย แม่นเด้อเกสร ในหัวใจของอ้ายแสงชัยคนนี้ มันมีแต่เจ้าผู้เดียวมาโดยตลอด อ้ายฮักเจ้าเด้อเกสร อ้ายฮักเกสร เป็นหยังอ้ายต้องปล่อยให้เกสรไปเป็นเมียผู้อื่น ทั้งๆ ที่ตอนนี้ เกสรก็ท้องได้ตั้งว่า 4-5 เดือนแล้ว คันเพิ่นจับได้ หัวเฮาสิบ่ขาดทั้งสองบ่พี่แสงชัย ตั้งใจฟังอ้ายดีๆ เกสร ตอนนี้องค์เหนือหัวทรงตาบอด แนมบ่เห็นอีหยัง แต่เจ้าน่ะก็คล้ายคลึงกับองค์พระมเหสี จนแทบสิเบิ่งบ่ออก แต่อ้ายอยากให้เจ้าฮู้ว่า บ่ว่าสิเกิดอีหยังขึ้นก็ซ่าง อ้ายแสงชัยผู้นี้ สิอยู่เคียงข้างเจ้ากับลูกตลอดเวลา เจ้าบ่ต้องย้านอีหยังทั้งสิ้นนะเกสร จิ๋ว พ่อลุง อ๋อ จิ๋วกับพ่อลุงมันห่างกันแท้ พ่อลุงเว้าหรือว่ามันคน พ่อลุง เออ เจ้าบ่ได้โทษที่เกสรบ่พ่อลุง มันก็เห็นของเห็นใจ มันจำเป็น เจ้าโกรธอยู่ คันมันจำเป็นปานนั้นเจ้าเป็นหยังเจ้าบ่หาผู้อื่นไปแทน หาผู้ใดบ้านเฮาบ่มีผู้ใดเทียมทันจักเทื่อจักคน คุณแสงชัยก็เป็นไห้ เนี่ยเจ้าของมีลูกมีไส้อยู่ก็สิเอาไปเปลี่ยนเพิ่นมานี่แหม เพิ่นเป็นหยังจะบอกแย่ไปแท้ล่ะ บ่อยากฟ้าปาก ฟ้าปาก ปากบ่เฮ็ดโกง ว่าเรื่องเงินคนอยากได้หลายหลาย บ้านเมืองเฮา โดยเฉพาะหัวหน้าเกษตรตำบลเนี่ย มาบอกกับพ่อลุงจิ๋ว โอ้ย อย่าได้ยิงน้ำให้เอาจังหวะ ไม่ได้ให้ข่อยไปเป็นลูกเป็นเมียนี่บอกพ่อลุง เอาไปเฮ็ดปุ๋ย เปลี่ยนผักเน่าต้นน่ะ พ่อลุง ไปอีหลีสิ เดี๋ยวนี้เพิ่นแพ้พนันฟันดาบ มาเลยตาบอด เพิ่นบ่เห็นหยัง เพิ่นเลยถืกยึดเมียไป ถ้าจะขาดเพิ่น เฮาก็ขาดหม่องเพิ่น เพราะว่าเพิ่นเป็นกะลามุงหัวของเฮา เฮาเพิ่งบารมีเพิ่นมาหลายชั่วโคตรแล้ว มันขาดเพิ่นไป เฮามีหม่องเพิ่ง กิริยาท่าทางกับเกสรกับมเหสีแบบเดียวกันหมด คนเบิ่งบ่ออกเลย มันกัดคักปานนั้นบ่พ่อลุง ห้ามแพร่งพรายห้ามว่าคนในบ้านหมู่แบบบ่ได้ขาด เพิ่นได้บอกข้อขาด เรื่องนี้ห้ามเว้าไปเว้ามา เออ เฮ้ย กูได้บ่รู้ กูยังมาเว้าพื้นคน เนี่ย โอ้ พื้นเป็นอะไรที่ได้บ้านอันนี้ฮะ ไม่ใช่คอยเห็นแต่ว่าที่อยู่ตลาดเงินเจ้าก็เว้า มันทั้งบ่ม่วนทั้งไฟดับ คนไปใช้ว่าจะเป็นเครื่องสองเครื่อง ให้ตัวใส่ได้เครื่องหนึ่งอยู่อะ เออ มาทางเลี้ยวหาเพลงบ่เห็น นี่ล่ะพระเอก ยังบ่รอสัมพลุงเดี๋ยว เป็นที่สิม่วนหยังบ่ม่วน หน้าจริงเขาจริงเขาตัว มาลูกดิ นั่งดมขี้ฝุ่นอยู่ ภาษาฟังลำพอลุงซื้อพอลุงลำ โอ๊ย สิมาลำหยังล่ะ ไม่ลำสิ เฒ่าพ่อเฒ่ามาเอง รุ่นเจ้าไม่ต้องไปอัดกว่าขายหรอกพ่อลุง มาคุณได้กินหยัง อีกที ป้าบอกป้าแม่มึงกินเลย พ่อลุง แรกนี่พ่อลุงสอนการของว่านการวรชาติทำให้ฟัง มึงเศร้าเดือดท่านเศร้า ไปไปไปนั่งบอกพ่อลุง ไปนั่งกันเป็นหมู่แรกเนาะ ไป ไปผู้ใดพ่อลุง ไปมื้ออื่นมื้อแรกนี่กินข้าวตะเวนนอนเว้นบางวัน อมถ้วยเลยค่ะ อมคุกบอกคุยซบ สนกับมึงเว้ย เป็นยากไว้เลยนะตลกไง ขอเสียงแรงใจจากนางเอก ละฝันใกล้ใจจะดวงอ่อน คอยหวานที่ตาทาง อย่ารอวาสนา บ่งอมือเข้าเฝ้า บ่งอเท้าให้นั่งมอง ข้างซ้ายนั่นแม่น้อง ข้างขวานี่แม่เอี่ยย ฟาดฟ้าบาดเลย กำลังลากกินถั่วตรงโต ผัวเป็นเมียที่เคียงขวัญ หวนไปถึงการตาย อย่าเพิ่งไผสิมาช่วย มาทาสวย ยังมีน้องเอ๋ย ครูกล้า ครูกล้า ไปกุฏิเจ้าอาวาสด่วนนะครับ ครูกล้าครับ ครูกล้า ขอบคุณของฝากจากแม่น้อย แสงฟ้าค้าไม้ จอมพระ ขอบคุณครับ อยู่ห่างไกลๆ ถ้ารักกันใจไม่ไกลสุดตัว แต่บ้านเราสู้กันอยู่กันเป็นสเปรย์ มาตั้งนานฉันรู้ดอกนะว่าเราต้องเจอ รู้ไหมเธอว่าเธอต้องฉันขอดี น้ำตาริน รินพร้อมกันเถอะเพื่อน แต่ตอนเธออดทนก็ยอม ในดวงนี้จริงจังต่างต่อ ในดวงนี้จริงจังต่างต่อ ไม่มีดอกที่เราเอา หน้าเศร้าๆ แต่เธอตั้งสองคน อย่าแค่สายใจคนที่เราล่วงเลย โอ้แต่นี่ที่ฉันดำรอย โอ้แต่นี่ที่ฉันดำรอย ต่างก็ไม่ยังมีน้องอีกคน เธอทำเป็นว่าเรื่องใจหนูอยู่ เขาเรียกแต่เรื่องว่าเรามีวันนี้ เกิดความที่มีเคียงเลย คนอื่นอยากจะโดนคนเสียใจเมื่อเธอตาย ปัญหามากมายที่ได้เจอกันช่างมันเราสู้ ใครๆ เรารู้เราเหมือนเขาบนช่างเรา ไม่อยากมาซ้ำซ้อนล็อกยามที่เพียงเรา การเคยสู้เขาเหมือนน้ำตาเรากำลังพอตัว แต่ต้องเข็นมันเป็นขวัญใจคนจน แต่ต้องอดทน คนเก่งจนตามัว อย่ากลัวพี่อย่ากลัวเชื่อเถอะคุณผัว ฝากตัวเองอีกคนหนึ่งนะพี่น้อง น้องฟอส คิดเป็นไฟ ต้อนรับน้องฟอส คุณแขก คุณมนตรี จำปาทองนะครับ แสดงความยินดีด้วยนะครับ พี่น้องสิกลับบ้านเด้อ คุณมนตรี จำปาทองนะครับ อย่ารออยู่ที่รถนะครับ โอ้ คิดเป็นไฟ ใช้กำตะตั้งคุณมาต่อ มาต่อใหม่น้ำตาน้องอย่าพูดแก่เพิ่น แก่เพิ่นและแก่เพิ่น แก่เพิ่น แก่เพิ่นและแก่เพิ่น แก่เพิ่น แก่เพิ่นเลยยอดน้ำตาไหลว่าพัดเดือดไหลหล่นบ่อยู่ บ่อยู่ไหลหล่นบ่อยู่ เก็บน้องในใจตลอด ถึงแม้สิกอดบ่ได้คือเก่า น้องพ่อเหนือคุ้มแขนครับผม พี่น้องครับ ไอ้หนุ่มใบทองครับ เฮ้ เฮ้ ขอบคุณลูกๆที่มาจากศรีสะเกษเด้อ เป็นหนุ่มใบทอง